हाई नमस्ते वेलकम बैक टू अवर चैनल एसएलएस फैशन वर्ल्ड वीडियो वे अंदर की अंदाट धरल पक्का बजेट फ्रेंडली चूपान वीटलो मेकना हाउ टू ऑर्डर सेम प्रोसेस स्क्रीन व्हाट्सएप नंबर कॉस्ट उ चूँगी नचिंद स्क्रीन षाटेको व्हाट्सएप नंबर को फारवर्डे पूर्ति डीटेल इच्छे सीओडी ऑप्शन ले मनी मुझे पे चाहिए पे चर्वा स्क्रीन षाटी अला फुल अड्रस अने मेन एंड पैकेट रीच तरह ओपनिंग वीडियो चयी स्टार टू एंडिंग वरकू एट कटिंग का एडिटिंग का लेकिन चूसको इनके डैमेज इंकेदा प्रॉब्लम आ पैकेट मैं रिटर्न तीसमु लेदे नो रिटर्न नो एक्सचेंजी टोटल प्रोसेस अदी इंका मे अंदर की तेस सड़े सन्फेस्टल्स प्लीज़ दयचे मेसेज चयुद्धुद्ध ना सर मल्ल मल्ल मेसेज चुनाव सो अंकना फैमिल टाइम कदा फैमिल उ मे फैमिल तो स्पेंड चेयरि काबी प्लीज़ दयचे मेसेज चयुद्ध फर्स्ट वन वे मंच मिर्च रेड कलर अच्छी मिर्च रेड कलर क्लॉथ मोस्ट शिफॉन क्लॉथ रीसेंट चाल ट्रेंडिंग मोस्ट शिफॉन का बॉर्डर वे इला लाइन्स अने गैप बॉर्डर अनेक वस्तु इप्ड प्रेजेंटी गैप बॉर्डर अने ट्रेंडिंग सो अंकनी मोस्ट शिफॉन इला गैप बॉर्डर अने वस्ट गैप बॉर्डर अंटे इकड गोल लाइन इच्छारा पक्न रेड लाइन इच्छारा इध गैप वा रे मध्य अभी गैप बॉर्डर अटार इला इच्छी गोल्ड लाइन रेड तरवा गोल तरवा रेड तरवा गोल तरवा रेड इला वस्तम बॉर्डर वे अंड ब्लौज दींट दी इला ब्लौज विस्तर वाले कटे दींट बटन अने गोल कलर बटन हाँ हईलैट कोसम इला वस्तु मन की बटन अने मन बटन वी मन हाँ वेसकोवच्छ ले बैक पीसकना वेसकोवच्छ मन चॉइस अन्ट अंड सारी के टू सैड्स सेम ईक्वल बॉर्डर इक चूड़ी ईक्वल बॉर्डर अंत विधा इच्छा टू सैडस मन की इकड़ना इकड़ना सेम मिगता सारी अंत पक्का प्लेन इच्छारन ने दीवे इला ब्लौज कावाले इला चूपन इध सपरेटन इधी ना फुली आफर सेल वे सो ने अंदक फुली आफर सेल्लान फुल आफर सेल्तना इंत सारी सेल वी सो ने सेल्लान फुल स्टाक अ मल्ल चाल वरक अड़गर बट मल्ल इप स्टाक फुल सेल्लो सो सेल्लोटे मीटर कास्ट इधे विटर प्रईज अने वर्क ब्लौजी मेन पेटेस्ट चूड़ी इलाकना एन कंटे मैं फ्राक्स अला डिजाइन चुस्काली अकमी इध मोतम फ्राक डिजाइन चुस्कुँ दी पैना जस्ट सिंपल हाईकोर्ट लागा इंतवरकू जस्ट इंतवर के हाईकोर्ट लागा पेटेसुकोवच्चु वीलैते नेनु साइड अदि याड चेस्तानु पिक इंस्टाग्राम अयिते फुल ट्रेंडिंग लो उंदन्नमाट नेनु अदि चूसे इदि ऐडियल गा याड चेसानु लेदंटे इदि फस्ट नाकु ऐडिया रालेदु ओन्ली इवे चूपिद्दाम अनुकुन्नानु तर्वात अनिपिंचिंदि इंस्टाग्राम चूसानन्नमाट सिल्क कलर कांट्रास्ट कलर्स इलागा चाला चूपिस्तुन्नारु चाला बागुंदि सो फुल हाईकोर्ट गानी हाफ हाईकोर्ट गानी अला चेसुकुंटुन्नारु सो मनम कूडा ट्राई चेद्दामु बागुंद कदा कांसेप्ट अन्नट्लुगा नेनु ट्राई चेस्तुन्नानु इला ब्लौज चूपिस्तुन्नान इदंता कार्डिंग वर्क नेट कार्डिंग वर्क इला वस्तु अंड सीक्वेंस वर्क अन्ट अंड रेड वे रेड की रेड वे इला बॉटल ग्रीन कलर तीसुकोवच्चु अंत टू कलर आप्शन अने चूपिस्तुन्नान अंड सारी अयिते अंडि पक्का बजेट फ्रेंडली पक्का अंत पक्का बजेट फ्रेंडली इदी मनं कोनलेमो अनेदी एवरिकी उंडदु अंड पन्ना कूडा चूडोच्चु अंटे तक्कुव कॉस्ट वस्तुंदि कदा पन्ना तक्कुव उंटुंदेमो अंदरिकी सरिपोदेमो अनुकुंटारेमो इंत हाइट वस्तुंदि नेनु अंटे नाकु किंद फ्लोर टच अवुतू उंटे नाकु इंत हाइट वस्तुंदि सो पन्ना वाइज कूडा मीरु असलु आलोचिंचाल्सिन अवसरमे लेदु सारी अयिते पक्का सूपर सूपर उंदि ఇలా వస్తుంది సారీ టూ సైడ్స్ మంచిగా బోర్డర్ ఇచ్చేసి ఇలా సారీ ఇచ్చేసున్నారు సారీ కాస్ట్ సారీ ఈ విడిగా బ్లౌజ్ ఇచ్చున్నారు కదా ఈ బ్లౌజ్ రెండు కలిపి సారీ కాస్ట్ అని పెట్టేస్తాను అది వర్క్ బ్లౌజ్ ఇస్తున్నాను కదా నేను మీటర్ ప్రైస్ లో అది మాత్రం మీటర్ అని మెన్షన్ చేస్తాను అండ్ నెక్స్ట్ వచ్చేసి ఈ కలర్ అన్నమాట ఇది బ్రింజాలు వైన్ మిక్స్ లో ఉంది వీడియోలో వచ్చేదైతే కరెక్ట్ కలర్ వస్తుంది కానీ కలర్ వచ్చేసి టూ షేడ్స్ ఉందన్నమాట కలనేత లాగా ఉంది సో అందుకనే చెప్తున్నాను బ్రింజాలు వైన్ మిక్స్ లో ఉంది అని చెప్పి ఇన్ కేస్ ఒక్కొక్క స్క్రీన్ వైస్ కొంచెం డిఫరెన్స్ అనేది రావొచ్చండి కొంచెం డార్క్ గాని కొంచెం లైట్ గాని రావచ్చు అది ఒక్కొక్క స్క్రీన్ వైస్ ఉంటుంది టీవీ ట్యాబ్ ఫోన్ ఇట్లా ఏమైనా ఉంటే పక్కపక్కన పెట్టి చూడండి మీకు నేను ఏమనే చెప్తున్నాను అనేది అర్థమవుతుంది అండ్ బ్లౌజ్ అయితే ఇలా వచ్చింది బ్లౌజ్ కొచ్చేసి ఇలా బూటీస్ ఇచ్చున్నారు
గోల్డ్ కలర్ బాల్స్ అనేది సేమ్ రన్నింగ్ బ్లౌజే కాకపోతే బూటీస్ ఇచ్చి హైలైట్ చేశారు విడిగా ఇస్తున్నారు బ్లౌజ్ పీస్ వచ్చేసి అండ్ సారీ వచ్చేసి మంచిగా టూ సైడ్స్ ఇలా గ్యాప్ బోర్డర్ తోటి ఇలా వస్తుంది చాలా బాగుంది ఇంత తక్కువ ప్రైస్ లో వస్తుంది కదా క్వాలిటీ ఎలా ఉంటుందో అని మాత్రం అనుకోవద్దు క్వాలిటీ నెంబర్ 1 క్వాలిటీ అండి సూపర్ ఉంది క్వాలిటీ బాగుంటేనే నేను తెప్పిస్తాను మీ అందరికీ తెలుసు సో అందుకనే మళ్ళీ చెప్తున్నాను క్వాలిటీ వైస్ మాత్రం మీరు మళ్ళీ ఆలోచించొద్దు క్వాలిటీ చాలా బాగుంది అన్నమాట అండ్ బ్లౌజ్ వచ్చేసి దీనికి నేను వైన్ కలర్ అనే తీసుకున్నాను సేమ్ సెల్ఫ్ కలర్ లోనే తీసుకున్నాను మీరు ఇది బ్లౌజ్ గా కూడా యూస్ చేసుకోవచ్చుండి హ్యాపీగా నెట్ కాబట్టి నెట్ కి ఏంటంటే బ్యాక్ గ్రౌండ్ మనం సాటిన్ కాని ఏదో ఒకటి వేయాలి కదా అలా వేయకుండా సేమ్ సారీ క్లాత్ నే వేసేయొచ్చు మనం శారీలో బ్లౌజ్ ఇచ్చారు కదా మనకి అదే వేసేసి ఆ తర్వాత కాటన్ లైనింగ్ వేయండి ఇలా వేసేసుకోవచ్చు ఇలా చూడొచ్చు చాలా బాగుంటుంది డిఫరెంట్ లుక్ వచ్చేస్తుంది అన్నమాట బాడీ మొత్తం ఇలా వేసేసుకోండి బ్లౌజ్ పీస్ ఇచ్చారు కదా మనకి అది ప్లెయిన్ హ్యాండ్స్ గా బుట్ట కానీ అలా ఏదైనా పెట్టేసుకోండి చాలా బాగుంటుంది ఇట్లా బెలూన్ హ్యాండ్స్ పెట్టుకున్నా కానీ దాంతోటి సూపర్ ఉంటుంది బాడీ ఇలా ఉంటుంది కొంచెం డిఫరెంట్ లుక్ వస్తుంది చాలా చాలా బాగుంటుంది అన్నమాట ఇలా కూడా ట్రై చేయొచ్చు వైన్ కలర్ ఒకవేళ ఇది వద్దు అంటే ఇలా బేబీ పింక్ కలర్ వెళ్ళండి అంటే ఇది డార్క్ కలర్ కదా ఇది లైట్ కలర్ కదా సో డార్క్ అండ్ లైట్ సెట్ అయిపోతుంది ఇలా బేబీ పింక్ వెళ్ళచ్చు మనకి సారీ మొత్తం ఏంటంటే ఇలా వచ్చేస్తుంది సారీ వచ్చేసి చాలా బాగుంటుంది సారీ అది డోంట్ మిస్ అండి ఫ్రాక్స్ క్రాప్ టాప్స్ కానీ లెహెంగాస్ కానీ దేనికైనా యూస్ చేయొచ్చు మనం అండ్ నెక్స్ట్ వచ్చేసి ఇలా అన్నమాట గ్రీన్ కలర్ మంచి బాటిల్ గ్రీన్ ది బెస్ట్ బాటిల్ గ్రీన్ అన్నమాట ది బెస్ట్ బాటిల్ గ్రీన్ ఎప్పుడు కూడా మోస్ట్ ఫోన్లోనే వస్తుంది లాస్ట్ టైం కూడా నేను బాటిల్ గ్రీన్లో ఫుల్ బార్డర్ తీసుకొచ్చాను గ్యాప్ బార్డర్ కాకుండా అప్పుడు కూడా అంటే కాకపోతే అప్పుడు ఏంటంటే థాంగ్స్లో తెచ్చాను ఇప్పుడు ఏంటంటే శారీ అన్నమాట ఫుల్ శారీ ఇది వచ్చేసి శారీ అండ్ బ్లౌజ్ సేమ్ బ్లౌజ్ అనేది ఇలానే వచ్చేస్తుంది అన్నమాట బ్లౌజ్కి వచ్చేసి ఇలాగ గోల్డ్ కలర్ బటన్స్ వస్తాయన్నమాట ఇలా వస్తుంది బ్లౌజ్ కూడా సేమ్ గ్యాప్ బార్డర్ వస్తుంది దానికి వచ్చేసి గోల్డ్ కలర్ బటన్స్ ఇది విడిగా ఇస్తున్నారు మంచిగా బాటిల్ గ్రీన్ కలర్ కలర్ వచ్చేసి దీనికి బ్లౌజ్ వచ్చేసి సెల్ఫ్ కలర్లో కావాలి నెట్ వర్క్లో అనుకున్నప్పుడు ఇలా తీసేసుకోవచ్చు ఇది కూడా బాటిల్ గ్రీన్ కలరే నేను చెప్పినట్లుగా ఇలాగ మంచిగా డిజైన్ చేసుకోవచ్చు వీలైతే నేను ఖచ్చితంగా సైడ్ అయితే యాడ్ చేస్తాను ఇన్స్టాలో పిక్స్ అయితే చాలా బాగున్నాయి ఇలాగ డిజైన్ చేసుకుంటే మాత్రం ఇలా వస్తుందన్నమాట ఇది హైకోర్ట్గా డిజైన్ చేసుకోండి ఒకవేళ ఫ్రాక్ అయితే మాత్రం ఫుల్ ప్లెయిన్ మొత్తం ఇదే ఫ్రాక్ డిజైన్ చేసేసుకోండి ఈ బార్డర్ మాత్రం కింద వైపు వచ్చేలా డిజైన్ చేసుకోండి ఇది కూడా బాడీకి ప్లెయినే వేసుకోండి ఇది మాత్రం జస్ట్ పైన రిమూవబుల్ కావాలి అంటే వేసుకోవచ్చు వద్దంటే తీసివేసేలాగా హైకోర్ట్ అనే డిజైన్ చేసుకోండి ఫుల్ అండ్ శారీ శారీ అయితే మనకి ఇలా వస్తుంది నెక్స్ట్ వచ్చేసి మంచిగా రాణి పింక్ కలర్ అండి మంచి పింక్ కలరు చాలా బాగుంది వీడియోలో కొంచెం డార్క్ వస్తున్నట్లుంది మంచి పింక్ కలరు ఇలా వస్తుంది బ్లౌజ్ అయితే ఇలా వస్తుంది అన్నమాట సేమ్ గోల్డ్ కలరు బటన్స్ అనేది ఇస్తున్నారు బ్లౌజ్కి వచ్చేసి అండ్ నేను దీనికి ఏంటంటే నెట్ బ్లౌజ్ వచ్చేసి ఇలా తీసుకున్నాను ఇది వచ్చేసి పీచ్ పింక్ కలర్లో తీసేసుకున్నాను ఇలా వస్తుంది మొత్తం కలర్ వచ్చేసి ఇలా వస్తుంది అన్నమాట వర్క్ కానీ ఇలా ఉంటుంది చాలా బాగుంటుంది ఇది హైకోర్ట్ ప్యాటర్న్ అన్నాను కదా నిజంగా అయితే నేను కుట్టి చూపిద్దాం అనుకున్నానండి ఒకటి అలా స్టిచ్ చేద్దాము నాకు కూడా యూజ్ అవుతుంది కదా అని బట్ తెలుసు కదా మీ అందరికీ నేను వచ్చిందే రీసెంట్గా అంటే ఈ మధ్య అంతా కూడా కొంచెం ఓటింగ్ వెళ్ళి ఉన్నాము వచ్చిన తర్వాత ఇప్పుడు ప్రజెంట్ స్టిచ్చింగ్ ఆర్డర్స్ ఉన్నాయి కదా అవి కంప్లీట్ చేయాలి మొత్తం అన్ని కంప్లీట్ చేసి పంపించాలి సో అందుకని నాకు పాజిబుల్ అవ్వలేదు లేదంటే నేనే స్టిచ్చింగ్ చేసి ఒకటి రిఫరెన్స్ అనేది ఖచ్చితంగా చూపించేదాన్ని మీ అందరికీ బాగా యూజ్ అయ్యేది బట్ ఖచ్చితంగా నేనైతే అట్లీస్ట్ రిఫరెన్స్ డౌన్లోడ్ పిక్ అయినా పెడతాను చూడొచ్చు ఇలా వస్తుంది అన్నమాట బ్యాక్గ్రౌండ్ అనేది తీసేసుకోవచ్చు హ్యాపీగా చాలా బాగుంటుంది అంటే మన ఫ్రాక్స్ కానీ లెహెంగాస్ కానీ క్రాప్ టాప్స్ కానీ ఇలా డిజైన్ చేసుకోవాలి అనుకుంటే లేదంటే ఇది ఓన్లీ బ్లౌజ్ క్రాప్ టాప్గా డిజైన్ చేసుకోండి సూపర్ ఉంటుంది అండ్ లెహెంగాగా అయితే ఫుల్ ఫ్లేర్ పెట్టేసుకొని ఇది గాగ్రాగా స్టిచ్ చేసుకోండి లెహెంగాగా మొత్తం కింద అంబ్రెల్లా కట్ చేసేసుకొని ఇది ఫ్లేర్ పెట్టేసుకోండి ఇట్లాగ ప్లెయిన్ క్లాత్ అనేది తీసేసుకోవచ్చు మీరు బాడీకి వచ్చేసి లేదంటే దుప్పట్టాగా ప్లెయిన్ తీసేసుకొని బాడీకి కూడా సేమే యూస్ చేయొచ్చు ఫుల్లీ హెవీ పార్టీ వేర్ కలెక్షన్ వస్తుంది ఎంత బడ్జెట్ ఫ్రెండ్లీ అంటే ఇంకా నేను చెప్పిన అవసరం లేదు అంత తక్కువ ప్రైస్లో హెవీ పార్టీ వేర్ కలెక్షన్ అనేది వస్తుంది సూపర్ వస్తుంది అలా కూడా మనం ప్లాన్ చేయొచ్చు మంచిగా ప్లాన్ చేయొచ్చు దీంతో అయితే అండ్ మనకు శారీ కలర్ ఏంటంటే పింక్ కలర్ మంచి పింక్ కలర్లో ఉంది అండ్ మీకు కాంట్రాస్ట్లో కావాలి అంటే గ్రీన్ కలర్ అండి పింకు విత్ గ్రీన్ ఎవరి గ్రీన్ కాంబినేషన్ అది ఇంకా అసలు నేను చెప్పిన అవసరం లేదు ఇలా తీసేసుకోవచ్చు చూడండి చాలా బాగుంది కదా అండ్ నెక్స్ట్ వచ్చేసి ఇది రత్నావళి కలర్ ఫుల్లీ డిఫరెన్స్ వస్తుందండి కలర్ వచ్చేసి రత్నావళి కలర్ కలర్ అయితే ఇది వచ్చేసి బ్లూ సంథింగ్ లా పడుతుంది బట్ కలర్ మంచి రత్నావళి కలర్ ఇది ఎప్పుడు కరెక్ట్ పడదండి బట్ కలర్ అయితే సూపర్ ఉంటుంది చాలా బాగుంటుంది ఎందుకో మీరు ఎప్పుడు కరెక్ట్ పడదు
అది సూపర్ హైలైట్ లుక్ అంటే ఇదే అని చెప్పాలి అంత బాగుంటుంది దగ్గరికి వస్తే ఇంకా ఆర్డర్ కొస్తుంది వద్దు దగ్గరికి రాను దూరం వెళ్ళడం బెటర్ అయినా సరే దూరం ఉన్న స్కై బ్లూలా వస్తుంది ఇంకా ఏదో సంథింగ్ కలర్లా మంచి రత్నావళి కలర్ పీకాక్ నెక్ దగ్గర ఇక్కడ ఉంటుంది చూడండి ఆ కలర్ అన్నమాట రత్నావళి కలర్ శారీ అయితే ఇలా వస్తుంది చాలా బాగుంది బ్లౌజ్ అయితే ఇలా ఉంది దీనికి గోల్డ్ కలర్ బటన్స్ అనేది వచ్చాయి రత్నావళి కలర్ కి పీచ్ పింక్ అంటేనే ఇంకా సూపర్ కాంబినేషన్ అన్నమాట సో అందుకని చెప్పి నేను వర్క్ బ్లౌజ్ అయితే ఇలాగా పీచ్ పింక్ అనే చూపిస్తున్నాను ఒకవేళ ఇలా పీచ్ పింక్ కావాలి అనే వాళ్ళు ఇలా సెట్ గా అయినా తీసేసుకోవచ్చు అండ్ సారీ అయితే రత్నావళి కలర్ అండి ఇది నేను స్క్రీన్ మీద ఖచ్చితంగా మెన్షన్ చేస్తాను కలర్ వచ్చేసి రత్నావళి కలర్ అని అండ్ నెక్స్ట్ వచ్చేసి మంచి నావీ బ్లూ కలర్ మంచి నావీ బ్లూ కలర్ అంటే అసలు మోస్ట్ షిఫాన్ లో ఈ కలర్ అనేది లేదండి అన్ని కలర్స్ కూడా ఒక ఊపు ఊపాయి ఇప్పుడు కూడా అండి నన్ను ఫుల్ అడుగుతున్నారు పెద్ద బోర్డర్స్ తీసుకురావచ్చు కదా అని నేను అనుకున్నాను మళ్ళీ రొటీన్ మళ్ళీ అదే పెద్ద బోర్డర్స్ ఎందుకు ఇప్పుడు గ్యాప్ బోర్డర్ వచ్చేసింది కదా ఇత్తేద్దాము అందులోనూ అప్పుడు మీటర్ వచ్చేసి 110 రూపీస్ అంటే అందరికీ కొనాలంటే కొంచెం కష్టం మీటర్ అనేసరికి ఇదైతే బడ్జెట్ ఫ్రెండ్లీ వీళ్ళకి తీసుకోవచ్చు వీళ్ళు తీసుకోకూడదు అనేది లేదా అందరికీ అందుబాటులో వచ్చేస్తుంది ఇది కొనలేము మాకు బటన్ అనేది ఉండదు కాబట్టి సో నేను ఇది తీసుకొచ్చేసాను ఈసారి థాన్స్ తీసుకురాకుండా ఇలా వస్తుంది ఈ శారీగా అయితే ఓవరాల్గా ఇలా వస్తుంది చాలా బాగుంది కదా శారీ వచ్చేసి దీనికి బ్లౌజ్ అయితే నేను ఫుల్లీ బేబీ పింక్ తీసుకున్నాను ఇప్పుడు నేను వేసుకున్నాను కదా ఇలా వస్తుంది అంటే పీచ్ పింక్ బేబీ పింక్ అన్నట్లుగా ఇది సేమ్ దగ్గర దగ్గరే ఉంది కాదు ఇది బేబీ పింక్ ఇది పీచ్ పింక్ నేను శారీ వేసుకున్నది బేబీ పీచ్ పింక్ ఇది బేబీ పింక్ అనమాట ఇలా బ్లౌజ్ అనేది తీసుకున్నాను అంటే మీకు వర్క్ బ్లౌజ్ కావాలి అనుకుంటే కాంట్రాస్ట్లో కావాలి అనే వాళ్ళకి ఇలా బాగుంటుంది పీచ్ పింక్ అనేది తీసుకున్నాను సారీ బేబీ పింక్ అనేది తీసుకున్నాను అండ్ నెక్స్ట్ వచ్చేసి ఇలా అనమాట ఇది వచ్చేసి కాఫీ కలర్ మంచి బ్రౌన్ కాఫీ అనమాట సూపర్ ఉంది కలర్ అయితే ఎలిగెంట్గా ఉందన్నమాట కలర్ వచ్చేసి ఇలా వస్తుంది మొత్తం గ్యాప్ బోర్డర్ తోటి ప్రెజెంట్ అయితే గ్యాప్ బోర్డర్స్ అయితే ఫుల్ ట్రెండింగ్ అండి పక్క ఫుల్ ట్రెండింగ్లో ఉండే ఇలాగ గోల్డ్ కలర్ బటన్స్ ఇచ్చేస్తున్నారు బ్లౌజ్కి వచ్చేసి అండ్ వర్క్ బ్లౌజ్గా కావాలి అనుకునే వాళ్ళకి ఇలా తీసేసుకోవచ్చు మీరు హ్యాపీగా వైన్ కలరు ఇది వచ్చేసి మెజెంతా కలర్ యాక్చువల్గా బట్ దీనికి ఏంటంటే బాగుంటుంది సూట్ అవుతుంది అందుకని ఇలా చూపిస్తున్నాను ఇలా తీసేసుకోవచ్చు కలర్ సెట్ అనమాట ఎవరికి కావాలి అని ఇలా స్క్రీన్ షాట్ చేయండి సూపర్ ఉంది ఎవరు మిస్ అయ్యద్దు టోటల్గా ఈరోజు కలెక్షన్ అయితే ఇవ్వన్నమాట వీటిలో మీకు ఏది కావాలి అన్న స్క్రీన్ పైన ఉండే వాట్సాప్ నెంబర్కి కాంటాక్ట్ అవ్వండి అండ్ శారీ అండ్ శారీలో వచ్చే బ్లౌజ్ కాస్ట్ వచ్చేసి శారీ అని పెట్టి కాస్ట్ పెడతాను వర్క్ బ్లౌజ్ విడిగా చూపించాను కదా ఆఫర్ సేల్లో వచ్చింది నాకు అని చెప్పి అది వచ్చేసి విడిగా పెడతాను ఒకవేళ మీకు విడిగా వచ్చే బ్లౌజ్ పీస్ కూడా కావాలి అంటే అది కూడా స్క్రీన్ షాట్ చేసి పెట్టండి నాకు థ్యాంక్ యూ